오늘 새벽에 탐스럽게 눈이 내렸죠? 전에 한방눈이 내리는 날 결혼하면 잘 산다는 말을 들었는데요. 지금부터 정말 기쁜 마음으로 먼 길을 돌아서 다시 만난 이소원, 하연주 부부의 재결합식을 축하하겠습니다. 두 사람 양가 어른께 인사하세요. 앞날을 밝히는 의미에서 양가 어머님의 촛불 점화가 있겠습니다. 두 사람의 이혼으로 인해서 본인들은 물론 옆에 있는 가족들까지 정말 마음고생이 심했거든요. 앞으로 다시는 헤어지지 않겠다는 약속으로 제가 두 분께 편지를 부탁했습니다. 두 분 준비되셨으면 읽어주세요. 당신과 싸우지 않겠습니다. 어쩔 수 없이 싸운다면 내가 지겠습니다. 용서할 수 없는 일이 생긴다면 세 번만 용서해 주십시오. 나는 네 번을 용서하겠습니다. 당신과 함께 있는 시간은 늘 웃고 지금처럼 당신을 존중하겠습니다. 당신을 믿겠습니다. 언제까지나 당신을 아끼며 같은 길을 가는 동반자로서, 부모로서, 그리고 영원한 연인으로 살겠습니다. 우리 이혼하자. 사랑해. 그리고 아무리 어려운 일이 닥쳐도 서로를 포기하지 않고 끝까지 노력하며, 설사 실패하더라도 변치 않는 사랑으로 서로를 의지하며 영원히 영원히 사랑하며 살겠습니다. 그댄 내 사랑이 내게 낳은 사람인데 떠나가려 하네요. 어떡하죠? 기다리면 될까요? 혼자서라도 살아.